किणी धारण करिथिबा बासुकीर माता कद्रु भगवान विष्णु को गलरे धरिथिबा अनंत नागर माता कद्रु शिवंक गलरे धारण करिथिबा मु हेउची नाग माता मुकुंद हेउछंती मोहर पुत्र माने विश्व को अधिकार करि बसिबे से सर्वश्रेष्ठ रासरे मु हेबी विश्वर राजमाता उदंडी कद्रु अहंकार सकल दुर्गतिर मौड़मणि होता है उदंडी कद्रु अहंकार विनाशर कारण होता है किए ओ महतप कश्यप चुप स्वामी रोहिता मोर पत्नी है अयोग्य तमे चुप कर कहूची तमे मात्र मोहर पति हवा पाई संपूर्ण भाव अयोग्य कहीं तमे तमे मो पुत्र मान आशिष्य कल्याण नदी देउछ अभिशाप आउ ठेली दौछ से ध्वंसर मूर्ख को तमे हौच ए विश्व चराचर वासींकर शत्रु प्रशंसा पाइबा को तुहिटा अयोग्य कहीं अयोग्य कहीं तमे भय देखाई संसार रे उच्चासने बसी विचार आशिष्य कल्याण न दे देउछ अभिशाप तमे ठेली दौछ से ध्वंसर मुख को तमे पिता न गोटाए चंडाल ठीक सही माने कद्रु जे संसार मंगल कामना न करी करे अमंगल अहंकार न मानई गुरु गुरुजन ध्वंस करी थाए परिवार मान सम्मान आउ परंपरा ठीक सही माने होउछंती चंडाल तमे हेउछ गोटे वीर दुर्बल का पुरुष तुमको मो पुत्र माने पिता बोली ग्रहण करबा पई बाध्य नुहे कद्रु मो मध्य मो पुत्र बोली से साप मान को ग्रहण करिया पई बाध्य नुहे कश्यप तमे ताहले कौन चाहुछ तमे कौन चाहुछ गढ़िबा पई नूतन संसार नुआ नववधु आनिब पुर कुमोहर मो नुहे कद्रु केवल तमे चाहुछ मो नूतन संसार करिया पई केवल तुमे कद्रु तुमे उचिनी देश नूतन पत्नी आनिब बोले
ଅବଶ୍ୟ ଅବଶ୍ୟ କଦ୍ର ତୁମକୁ ନାହିଁ ତେ ବିଶ୍ୱାସ। ତମେ ତମେ ହଉଛ ଗୋଟାଏ ଦୁର୍ଦ୍ଦାନ୍ତ ନାୟିକା ଉଦଣ୍ଡି କଦ୍ର। ସ୍ୱାମୀ ঠিক কথা কহিল স্বামী। তুমি মতে ন কর পছন্দ, মতে বারম্বার করুছ ঘৃণা ধিক্কার ভর্সনা লাঞ্ছনা। মো পুত্র মানুষ আশিষ্য কল্যাণ ন দেই ঠেলি দৌছ সেই ধ্বংসর মুখকু। নাই, অপেক্ষা কর স্বামী। মো পুত্র মানে নিশ্চয় দিনে হইবে সে বিশ্বর বিজয়ী। নিশ্চয় সংকল্প তাঙ্কর নিশ্চয় করিবে পূরণ। নমঃ শিব। অম্ভর সংকল্প নিঃসন্নপন্ন হেব মত। এহ দেবর সিংহর নির্দেশ। কাহার সাধ্য নহি সমরে করিব পরাস্ত এ বিশাল নগ বংশক। না তক্ষক, কিন্তু তো পিতা তোমা মানকু করতে ঘৃণা ভর্সনা লাঞ্ছনা। বাবা, সে তোতে ঘৃণা করতে ঘৃণা। কণ কহিল মত? পিতা পুଣି ঘৃণ করন্তি ঘৃণ, পিতা চাহান্তি অম্ভর বিনাশ। কিন্তু কাহিঁকি মত? কাহিঁকি না, তমে হেউছ বিশ্ব চরাচরঙ্কর শত্রু। তমে তাঙ্কর কেহি নুহে বাবা, তমে হেউছ তাঙ্কর শত্রু। তমে হেউছ তাঙ্কর শত্রু বাবা। বুঝিল পিলা হেলে ঠিক বুঝিব। হে মত, সেউ পিতা সন্তানকু জন্ম দেই নদিয়ে স্নেহ প্রেম বাৎসল্য মমতা, সেটা পিতা হেବାକୁ অযোগ্য। সেটা পিতা নুহে, সেটা গোটাই শত্রু। জনম দেই ন ঘৃণা করে যে ভিতরে। সংসারে অমঙ্গল করে দিয়ে চিন্তারে। সংসারে করি নিন্দা করে যেহু সেহু অন্ধারে পড়ি সেহু জাগিব দুঃচিন্তারে। দেখি ন পারিব সহি, দেখিব সে পিতা রহি। নিঃসঙ্গ সন্ধান পাইব হাসইয়ার তারে। ধরি ধৈর্য বল, বিজয়ের টিকা ধরি আস মোহরি সমক্ষে। মো ঠিক সেই দিনকু করিছ অপেক্ষা। ধরি ধৈর্য বল, বিজয়ের টিকা ধরি আসব মোহরি সময়। মো ঠিক সেই দিনকু করিছি অপেক্ষা। দুর্দান্ত নায়িকা উদণ্ডী কদ্র। হে মত, মো তোমার পুত্র তক্ষক। অপেক্ষা কর মত, অপেক্ষা কর পিতা। তুমি দেখিব পিছইর টিকা মোহর মথারে। দেখিব
ଦେଖିବ ଦେବର ଚନ୍ଦ୍ରର କିରଟି ମୋହର ମଥରେ। ହଁ ବୁଝିଲ ପିଲ ହେଲେ ଠିକ ବୁଝିବ। ମୋ ତକ୍ଷକ ଛୋଟ ମାରିବି ଛୋଟ। ଓମ୍ ନମଃ ଶିବାୟ।